เอา มาพี่น้อง มื้อนี้พร้อมแล้วบ่ ตื่นแต่เช้าก็ลงมาเลยนี่ หากะฮอด เอารถออก รถลงมา มันเป็นมื้อสันวันดี มื้อนี้วันพฤหัสเนาะ ลุงใหญ่ก็สิลงมาหว่านข้าวเนาะ พร้อมบ่ ลุงใหญ่พร้อมแล้ว แต่บ่ฟิตเนาะ ร่างกายนี่ก็คือว่าเฮาบ่ได้พักผ่อนนั่นแหละ แบบว่าวันธรรมดาเฮาก็ไปหาอยู่หากิน มื้อวานนี่ไปหาปลาเบิดมื้อพี่น้อง หว่านแหปวดเบิดตนโตนี่ ปวดเบิด มื้อนี้สิมาปั๊มกับรถมื้อนี้ ป๊าด แดดพี่น้องเอ้ย ลงมาแต่เช้าแต่เช้าเนาะ เฮาก็มีกำลังใจ มีกำลังใจหยังวะติ นี่ ข้าวปลูกลุงใหญ่นี่ สอบเดียวพี่น้อง นี่ สอบเดียวนี่นะ มาแลกเอาข้าว 40 กว่าสอบเนาะ มีกำลังใจ หนึ่งมาเฮาก็เฮ็ดไฮ่เฮ็ดนานี่ก็บ่มีผู้ บ่ได้ส่อ บ่มีหยังส่อเฮานะ แบบว่าเฮาเป็นเฒ่าแก่เฮาเอง เฮาเป็นเจ้าของเฮาเองเนาะ เฮาเมื่อยเฮาก็เซา เฮาบ่เมื่อยเฮาก็เฮ็ดไป ค่อยๆเฮ็ดไป บ่มีหยังส่อนะ อันนี้บางครอบบางครัวเนาะ ยามลงไฮ่ลงนาแหละส่อกันวุ่นวายกัน มึงเฮ็ดน้อยกูเฮ็ดหลาย แบบนั้นนะ มันก็เลยเป็นเมื่อยทั้งกายเมื่อยทั้งใจ แต่ว่าลุงใหญ่นี่สบายเนาะ เพราะว่าลุงใหญ่เป็นผู้นำเอง เฮ็ดเอง เมื่อยก็หยุด บ่ได้มีไผว่า เมื่อยก็หยุด บ่เมื่อยก็ลงมาเฮ็ด มื้อใดเฮาเมื่อยเฮาก็พัก นั่นแหละ มันก็เลยว่า ถึงร่างกายเฮาสิบ่ฟิต แต่ว่ากำลังใจเฮาเต็มเปี่ยมเนาะ เฮาก็สู้พี่น้อง ลงมาแต่เช้าๆ มื้อนี้กะเกียมพร้อมเรียบร้อย โอ้ นะ ยังบ่ได้ลงอยู่ หากลับมาฮอด เอารถมาแล้วก็ซุกล้อมาเนาะ เว้าพื้นอันป้าใหญ่แม่ญิงเขา สร้างเขาอะนะ เพราะว่าเขาเป็นผู้นำหลังเฮาอยู่แล้ว เฮาเป็นผู้นำหน้า ว่าซั่นเนาะ เพิ่นอยากลงมาก็ลงมา เพิ่นบ่อยากลงมาก็บ่ได้ว่า เพราะว่าเฮาเป็นผู้เฮ็ดนะ เมื่อยเฮาก็พัก เมื่อยเฮาก็เซาพี่น้องเอ้ย มา บ่เว้าหลายใหญ่ห้างพี่น้องเอ้ย ลุยกันเลยมื้อนี้เนาะ สิได้เท่าใด สิได้เอาบ่ไฮ่นี่ ไฮ่นี่ 2 ไร่ 2 ไร่กว่า 2 ไร่กว่าๆนี่แหละ ไฮ่นี่นะ มาลุ้นกันว่ามื้อเดียวสิได้เอาบ่ ลุงใหญ่สิได้เอาบ่ ถ้ามันบ่แดดปานใดเนาะ ถ้ามันเรียบๆง่ายๆ เฮาก็สิแล้วอยู่ ถ้าว่าวันนั้นก็คือสิเป็นอีก 2 มื้อพู้นแหละเนาะ นะ จั่งใดก็บ่ว่ากันพี่น้องเอ้ย ลุยเลยบัดนี้มา